9 อันผมสงสัยอันหนึ่งเด้ครับหลวงพ่อ สงสัยอันใด อันสงสัยอันเวลาพระไปเทศน์นี่แหละ ไปเทศน์หม่องหั้นหม่องนี้ คือจั่งแต่เฮามาเทศน์จั่งซี้เนาะหลวงพ่อเนาะ แม่น อันเพิ่นเป็นหยังคือพาว่านะโมขึ้นก่อนซะเด้ โอ้ย คันเฮ็ดเฮือนเฮ็ดซาน ผู้ใดปลูกเฮือนแล้วเนี่ย ก็ได้เต้นขึ้นซานแล้วมันก็ขาหักตายอันตัวเนาะ มันเป็นคำไหว้ครู โอ้ คำไหว้ครู เออ คันขึ้นบันไดขั้นแรก ขั้นที่สองที่สามไป มันก็ยังค่อยไปได้ มันจั่งราบรื่นดี จั่งบ่ตกเฮือนตกซาน มีแต่ผู้ถามผมมาซั่นเด้ เออ คันบ่ตั้งนะโมนี่บ่ได้ โอ้ ตั้งนะโม คำไหว้ครูเป็นคำขึ้นต้น คำขึ้นต้นก่อน แม่นนักมวยก็คือกัน ก่อนเขาสิขึ้น เขาก็นึกถึงแม่น้อยธรณี หยัง หยิบดินใส่หัวเหมือนตัวก่อน เขาสิขึ้นมุมนั่นมุมนี่น่ะ เขาเอิ้นว่าคำนอบน้อม เออ คำนอบน้อม เพิ่นก็เอิ้น นี่ล่ะ มหาเอ้ย มันเป็นจั่งซี้ ผู้เฒ่าเพิ่นเว้า เพิ่นว่า ครับ เลยเก็บมาเว้าสู่อนุชนรุ่นหลัง ผู้เกิดใหม่ใหญ่ลุน ครับ ได้นับถือว่านะโมเนี่ยเป็นความนอบน้อม ครับ แล้วก็เป็นคำขึ้นต้น ครับ คันบ่ว่าขึ้นต้น มันก็ไปบ่ได้ คันบ่ขึ้นบันไดขั้นแรกกัน มันเต้น มันก็เต้น ขึ้นซาน ขาหักตาย นี่ล่ะเหตุผลมัน บัดนี้ก็สงสัยอยู่เด้หลวงพ่อ สงสัยแนวใด อันผมเรียนเทศน์นำผู้นั้นผู้นี้มา จดมาฮอดหลวงพ่อผู้นั่งอยู่นี่เนาะ หลวงพ่อดาวทองนี่เนาะ ผมเนาะ แม่น เออ อันเทศน์แหล่เป็นหยังคือขึ้นบัดนี้บัดนี้ บัดนี้เนี่ย โอ้ย คันบ่ขึ้นบัดนี้สิว่าไปโลด มันก็ใกล้ๆ กันนั่นล่ะ กับขึ้นเฮือนขึ้นซานนั่น คันบ่มาบัดนี้ มันก็จักสิเอาคีย์ เอาจังหวะ เอาสร้อย เอาโค้งมาแต่ไส คำขึ้นบัดนี้ คันว่าบัดนี้ มันบ่ได้จังหวะ ครับ ก็ต้องบัดนี้ขึ้น มันก็สิตั้งลำ เขาเอิ้นตั้งลำ ตั้งลำ เจอจังหวะจากโคนให้มันได้รูปได้แบบ ให้มันไปง่าย ให้โยมฟังได้ลื่นหู ได้อรรถรส โอ้ ครับ นี่คันว่านี่เริ่มคีย์ บางเทื่อมันก็ฟ้าว มันก็ขึ้นบ่ถืกบ่ต้อง มันก็เลยไหลไป ก็เลยบ่เป็นตาฟัง ครับ ฉันใดก็คือกันนั่นล่ะ มันต้องขึ้น อย่างคือบางหันล่ะว่าเรียงนะโมก่อนก็ต้องขึ้น ให้มันได้รูปได้แบบ มันก็ยังค่อยไปได้ นักเทศน์ก็ดี ครับ สิว่าตอนนั้นจั่งซั่นจั่งซี้ไปเลยบ่ได้แล้ว โดด โดด มหาเอ้ย เออ ส่ำงัวตื่นเค้า เออ มันเป็นจั่งซั่นล่ะ ปั่นสวนเค้างัวนั่นล่ะ มันนี่เป็นไปรูปแบบนั้น ตื่นแต่พูดแต่พูดไหลเลิกไหลเลิกน่ะติ จั่งซั่นล่ะ โอ้ ผู้เฒ่าผู้แก่นักปราชญ์ราชเมธีเพิ่น ผู้เพิ่นเป็นก่อนมันก็สอนมาให้ว่าจั่งซั่น